어 3장 나랑 사귀자 천년에 반했어 극혐 나 너 겁나 싫어 넌 나랑 어쩔 수 없이 사귀게 되어 있어 뭐라니 나 너 겁나 극혐 인정 어 인정 각 가버려 네이버 아디오스 너는 맥주병이랑 사귀게 되어 있어 내가 그렇게 만들 거야 으 안돼 난 맥주병이랑 사귀면 죽어버릴 거야 니가 죽으면 니가 맥주병을 좋아하게 될 때까지 살릴 거야 어쩔 수 없이 맥주병에게 널 양보해야겠구만 하휴 내 인생 좋았어 으 인생을 포기하지마 으아아악 나는 못재매끼는 거지 죄송하여 흥 아니 내가 쟤 죽인다 그럼 내가 다 일인다 아니 여긴 어디야 헐 겁나 맛있잖아 누가 내 음식을 훔쳐먹어 아니 내가 그런 거 아니야 너 완전 내 스타일 나랑 사귀자 좋아